Okay, number one. Do they are me? Do they are me? So they count single. Hello, line that up. Do they are me? Yeah, le. But they saw the move by now. You ready, Niyama? But they saw ye. The move by now. You ma wa be. Di ma jia ro. But they saw ya. Ne be ma pi de de. Wo zhen na ta pi de zui zhao. But they saw wu dou. Wo zhen na ta. Wo zhen na ta ye. Ne gu you ready zui zhao. But di ye. A sa ye ba be. Di ma you ready. But di ya. She shu bao song yue. Aisaya, jauhlah jatuh daya niya. Asyirunga, padaisaya, nyem, padaisaya, nyem mau jaya. Hala, aisaya, si jai daya. Aku yuma jara, padaisaya, sesu bau sungui. Aisaya, jauhlah jatuh daya. Naruhu jauh panglai jo, padaisaya bale. Sesu bau sungbiro, jauhlah bale sure kare. Sesu, Pausong biro yau la re te yaru di di ma ajaong shidwari. Okay la. Ajaong ni sura ajuri yari etwe sheshu yau la. Ajaong auto jau ma ji bibi. Jiang weza sa do ajaong che jazu. Ajaong te ya apang di. Di ma jaro ajaong te ya apang di. Nyale chulai me. Number di. Lutja me. Mimi ni. Saya ajuh bisa jadu sebab apa lagi? Nampak ni, cuci je masih do sebab apa lagi? Lagang penace, nace solo sendiri nak kuat ramah tu. Kalau mana lain dah jadu, sesu bau sungguh saya laja do cak. Padesa ni. Lain darah ye. Siya usah ye webyo ye. Awisa sa do ajaun teya apang di. Sheshu pao so yue. Sayyau da do cha. Padesa ni. Ani ma padesa sa ajaun che la. Asun ye awisa sa le ajaun teya apang di. Bare le padesa. Hajaun padesa lo kho de le. Padi ye aisa ye pao na le adwe. Sheshu pao so yue. Saya lari adui tak berdaya. Belum sesuatu bau sung di saya lari lalu biaya. Wenza sari jang daya bau di. Adi sentence nak ku di nong ah sesuatu bau sung nane cuma doai sentence nak ku cuma doa. Cuma pada me. Wenza sado jang daya bau di. Mimi ni saya juga bisa jadu dabo api. Lagang teyaro dabo api. Sesuatu bau sung ye. Saya ulah doa jang pada sami dan ni masa panik. Nampak ni mana ni cepat me? Wenza sado jang daya abang di cuci jin masih do dabo api. Sesu bang suwe saya ulah doa jang pada sami. Kalau ni wenza sari jang daya do di, hala sesu bang suwe saya ulah le doa jang pada sami. Bongo piao pasui. Sesu bau song nanti, belu ni apa? Bau song le so, saya juga bisa doa apa ni le? Sesu bau song ni, cuaca ni macam doa apa ni le? Sesu bau song ni, kadang ada ni cegu, terjau ni bau yang jenol, lagi zen ni ni, lagang lagang kelai do, belu cik doa me, wajah sado, cakap dia bau di, mimi ni saya juga bisa jadu sebab apa lagang. Chote ji mishi do a dhvo a bhin laka Sheshu pao song yue Sayao sa sa do Sheshu pao song yue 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 Lu yin li ve tiyo yi Weza sa do chao diya pao di Achao ni su ra Sheshu re sa pao chisim Achao ni chibu sheshu la la Hola Hola ye Achao man de yue di pao chisim ma Achao chisibu udi chene la la Nibaru di tadamiru leima yeja shizebo sheshu la biro ma Hala, soma tondene sore achangho piu la ma piu la Nibaru soma tondena tadamiru bapye seshen lo leima yeja shizeshen lo Hala, nibaru soma tondene achangdi tadamiru leima yeja shizebo sore achangho sheshu biro ma Pangso biro chelara Seare tiyao na leyao taao tenbeire sora bapye chen lo le ตีน้าเลเซเชลูโบเข้าใจเนาะถ้าก้าถ้าก้าชิมยาเนเรสุราดีอาจารย์ละอาจูละถ้าก้าถ้าก้าน้าเลเอาชิมยาเนเรอาจารย์ดี
จะมาไม่สวยรู้รวยรวยกูกูตีน่าเลยสิบุสุดเลยอาจารย์กูเชื่อชูบีรู้สิบปีนี่ละยังสอบยังรู้กันมาปุ่นชนน่าเลยสัตว์ตัวอะไรกูโอนาดีตันยาเวกะกะปีใจรู้สิบุเชื่อชูลาละมูละอาจารย์อาจารย์มันเนี่ยดีอาจารย์ดีกูยี่เวปีรู้มาสัญญาอาจารย์ปีสิบุเชื่อชูบีมาปังสมีรู้ใส่ละกะ เออเจ้าพี่เสบุษะเจ้ามาเอ้าช่วยเดนี่เจ้าพี่ลุยละอาจารย์เจ้าเจ้าเดียวปองดีช่วยเดนี่ไม่ใช่เบสอาเจ้าเลยเชื่อชูปองสมุทรใส่ยาวละเข้าใจละอาจารย์จะมารู้เบกัดเดินจ้าไปเลยสิจะมารู้กูนั่นเลยดาวน้าเลยท้าวเลวะลำเลวะน้าเลยมูไม่ใช่เวจะมารู้กูนั่นช่วยเดนี่จะมาไม่ใช่รู้น้าเลยสิจูเบพี่มาเลย นั่นเลยดีท่านสุนอาจารย์มันเดียดีอาจารย์พี่เสบุเชื่อชูปังสมีใส่ยาวลายอะไรอาจารย์มันเดียดีช่วยเจจิไม่ใช่เบเนเลยเชื่อชูปังสมีรู้ใส่ยาวลายอะไรใช่ไหมน้องท่านสุนตีตัวนี่นั่นคือเตมบาจัตเตเนอบาจัตเตเอียดีมาเก่าเดียร์มาเดบังเดลูกเก่าตัว พวกเราเนี่ยแต่ยังอาจูเดกว่ามันสว่าอาคูจารอจะบางดีสุดเลยเจ็บเบิกอ่ะแต่ฮ่าสุดเลยเจ็บเนี่ยสุดเท่าไหร่จะบางดีสว่าไปเลยแต่ฮ่าสุดเลยเจ็บอยู่ละจะบางดีคิดแต่ตัวอาจูเดียร์ดีกูอุปบาจะสว่าไปเลยพิเศษเลยถ้าเกิดอาจูเดียร์ดีจะบางเลยพิเศษแต่อุปบาจะบ่ อาจารย์เดียร์เดียวจะบอกเนี่ยพิเศษอะไรสูเรก้าอะไรดีอาจารย์ก็อาจารย์ละนั่นสิท่านนั่งเนาะอาจารย์เดียร์เดียวจะบอกเนี่ยพิเศษอะไรสูเรก้าแต่ไม่บาดาดีอาจารย์ละอาจารย์ละอาจารย์เชื่อตัวรีบบ่เขาบีเนาะอาจารย์เดียร์เดียวจะบอกเนี่ยพิเศษอะไรเฮลูเบียร์เรก้าอะไรอาจารย์เนี่ยท่านสิแต่ไม่บาดาอย่าเลยอาจารย์เดียร์ก็เปลี่ยนอยู่ท่านสิพ่อแม่ แต่ดีจะชาสีมาหกเพลไล่จ้าเมอจูจะกว่าจะบางดีโตอจูเดียดูกูอะไรกันแต่ที่บอกลาสีเรสโรบาเลอบาจ้าแต่ยังบางไงเอาไว้จะซาโตอจังเดียยังเชนเออจังเดียรู้กูพักคนเดียเลยแต่ไม่บาดาท่านสุยที่มาจูเดียนี่ก้า อาจารย์เดียร์ดีปเดี๋ยวซะอาจารย์เดียร์ดีดีตั้มอุปบาจะยาลาสิเราปูน้าเลี้ยงจะมาไม่กงเชื่อดีรู้ไม่แม่จะมาไม่เชื่อเราเต้าจีเชื่อจุดเดียร์นี่เอียอาจารย์เดียร์รู้กูปเดี๋ยวซะมีโบอาจารย์เดียร์รู้กูตั้มอุปบาจะมีโบเชื่อเปล่าสุดมีคนชอบมีโบอาจารย์จะมาเอากูไม่แม่จะบอกจีเชื่อไหม อาจารย์เดียร์ดูกูปเดี๋ยวซะมีบงกูอันนี้พูดอยู่เสียงเปล่าหรือเปล่าอาจารย์เดียร์รู้ปเดี๋ยวซะมีบงสุยปเดี๋ยวซะอย่าซาพัดอปเดี๋ยวซะยิ้มยาจีปเดี๋ยวเอาเอซะปเดี๋ยวเชื่อชูเบาสูงอยู่เอซะเจ้าลาจาโตเดียมยา นี่มาลุยจะจ้องในเวนี่เท่าไรอ่ะปฏิสัตย์ดีจ้องได้ยาดีปฏิสัตย์มีบุญเจ้าบาสุยกูน่าละก้อนกูเชื่อมีรอบเจ้าไรเวสัสสัตว์ต้องมีอาภรณ์เชื่อชูปองสุยใส่ยาดาวปฏิสัตย์ลุดตัวไหมเชื่อชูปองสุยใส่ยาลาดาวเตียดีจ้องละจ้องละ จำได้ยังท่านสิเวสัสสัตว์จำได้ยังดีเชื่อชูปองสุยใส่ยาลาลุปฏิสัมมีบาดีสุระจำดีปฏิสัมมีบุญดีกว่าน่ารู้จังมาไม่กุนเซนไม่แม่จำได้ยังรู้กูตั้มอุปบาดาลุเลยขอบุญเสียบ้าตั้มอุปบาดายิ่งยาจีตั้มอุปบาดาตั้มจะบ่าวดีพิจารณาจูเดียรู้กู
อาสุยนักขันยันตาโจเมแต่ได้ซาดีอาจารย์เดียร์ดีแต่ได้ซามีโบอาจารย์เดียร์ดีแต่ได้ซาตมุบะมีโบสุราเจ้าตัวไปเชิดตัวไปอีโตลีหลังจากเมื่อวิชาซาดอาจารย์เดียร์ดีนี่เลยชูนั่นหมายถึงมีมีเนี่ยใจอาจารย์กูพิเศษจี นั่นหมายถึงชุดเด็กเด็กเว้ยมุไม่ใช่จีอาพีอาชีจีเชื่อชูปังสูงยี่แต่ยาวลาดอจ้าอย่างเช่นประเดี๋ยวสั่งเลยมีอีอีเลยจะลงเช่นเนี่ยประเดี๋ยวสั่งเลยมีสูบีรับเชื่อตัวเลยประเดี๋ยวสั่งเลยมีอีน่ารู้แต่ที่จะทำสิมาหัวเพ่ อาจารย์ก็จะบอกนี่ด้วยอาจารย์ที่อารู้ก็พิเศษด้วยเจ้าที่บอกสิด้วยเจ้าแต่ไม่ปัจจัยเลยมีด้วยเจ้าแต่มีนักกู้เจริญด้วยเจ้าอีไม่ใช่ละทำไมจะมาว่าสาปอะไรมีเอาไปรอแต่ที่จะทำสิเลยมาหัวอาจารย์ก็จะบอกนี่ด้วยอาจารย์ที่อารู้ก็พิเศษด้วยเจ้าอย่างเช่นแต่ไม่ปัจจัยเลยมีด้วยเจ้านักกู้บางเลยจะบอกได้เลย ดูดิอันนี้อ่ะเมื่อก่อนนั่นแบบเจนี่เนี่ยอาจารย์เดียร์รู้ยังเป็นสามีโบนั่นแบบนี้อาจารย์เดียร์รู้ยังตั้งหมดป่าจามีโบนั่นแบบโตอาจารย์เดียร์รู้ยังเป็นสามีโบส่วนดับชีเจ็บอาจารย์นักขันตาเลยโจเมทูจ้าอีดูดิอันนี้อโลดูดิอันนี้อโลสาลายดาลายเมดูดิอันนี้อโลยาวเชเม อาจารย์เดียร์อับปางดีที่เป็นกับบาเจเลยเรื่องสัตว์มุกป่าจะมีนั่นเป็นไรหรือยังดูดิอันนี้เนี่ยเป็นเด็กวิโรธที่ใจไม่เจียมาเจเด็กจ้วยเขาเส้นยิบเจเด็กดูดิอันนี้เป็นมาพายเจียมาอาจารย์เดียร์อับปางดูดิอันนี้สุดเลยเขาเส้นยิบเป็นมาพากเขาเชื่ออยู่เลยไหมอาจารย์เดียร์อับปางนั่นเป็นเด็กเป็นเช่นมานี้เอลูยาพายุไหม จูเดียอับปางกูเนี่ยมันนี่เอียจูเดียอับปางยาวีเนาะ